ఓం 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 సహనావౌతం సహనో పునక్తం సహ వీర్యం కరవావహి తేజస్వినావధీతమస్తు మా విద్విషావహే. ఓం శాంతే శాంతే శాంతే. ఓం సం నో మిత్రः సం వరుణः సం నో భవత్యజమ సం నో ఇంద్రో బృహస్పతి సం నో విష్ణురుక్రమ నమ బ్రహ్మణి నమస్తే వాయు త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఋతం వదిష్యామి సత్యం వదిష్యామి తన్మామవతం తద్వక్తారమవతం మౌతు మాం మౌతు వక్తారం. ఓం సాందే సాందే సాందే. ఓం భద్రం కర్ణేభిः శృణుయామ దేవాः భద్రం పశ్యేమక్షభిర్యజత్రం స్థిరైర్యం యజష్టవాసస్తనూమిం యసేమద్దేవాహితం యదాయు. స్వస్తి న ఇంద్రో వృద్ధస్వ స్వస్తి న భూష విశ్వవేద స్వస్తి న దాశ అరిష్టనేమిం స్వస్తి నో బృహస్పతి దదాతు. ఓం సాందే సాందే సాందే. ఓం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాయ మహుదేవాయ త్ర్యంబకాయ త్రిపురహంతకాయ త్రికాగ్నికాలాయ కాలాగ్నిరుద్రాయ నీలకంఠాయ మృత్యుంజయాయ సర్వేశ్వరాయ సదాశివాయ శ్రీమన్మహదేవాయ నమః.